เอิ้นว่าพุทธศาสนา พุทธศาสนาบ่ได้เกี่ยวกับสิ่งศักดิ์สิทธิ์ บ่ได้เกี่ยวกับบุคคล บ่ได้เกี่ยวกับว่ามีสิ่งนั้นสิ่งนี้เป็นผู้เสกสรรดลบันดาลสุขและทุกข์ให้คน นี่แหละคือคำว่า ผู้ใดอยากรู้ความจริงของโลก ก็ย่อมเข้ามาศึกษาในพุทธศาสนา ทีนี้เฮาใส่คำเป็นกลางๆ คำว่าธรรม ธรรมะคือความจริงนี่ ทุกชีวิตสรรพสิ่งในสัตว์โลก บ่เกี่ยวกับศาสนาใดพัน บ่ว่าคนบ่ว่าสัตว์ บ่เกี่ยวกับอิสลาม บ่เกี่ยวกับคริสต์ บ่เกี่ยวกับฮินดู บ่เกี่ยวกับใดๆ ทั้งสิ้น ทุกคนย่อมประสบความจริงในความเกิด เกิดแล้วก็ต้องหิว หิวข้าว หิวน้ำ เจ็บไข้ได้ป่วยคือกัน สุดท้ายมาก็ตายคือกัน ทุกคนมีลมหายใจคือกัน นั่น บ่เกี่ยวกับศาสนาเด้ ทุกคนเป็นจั่งซั้น บ่ว่าสัตว์ บ่ว่าคน มีคือกัน มีความหิว มีความรัก แล้วก็มีความทุกข์จากการเจ็บไข้ได้ป่วยคือกัน มีความทุกข์จากสิ่งที่พลัดพราก จากสิ่งที่รักคือกัน มีความเจ็บปวดคือกัน มีความปรารถนาความสุขคือกัน เนี่ย บ่ได้เกี่ยวกับศาสนา ว่าสิเป็นคริสต์ ว่าสิเป็นพุทธ ว่าสิเป็นอิสลาม ว่าสิเป็นฮินดู หรือศาสนาใดๆ ในโลกนี้ แม้กระทั่งพวกที่บ่มีศาสนาก็ซ่าง นี่คือความจริงของทุกชีวิตสรรพสัตว์และของโลกนั่นเอง ว่าผู้ใดบ่ฮู้จักพุทธศาสนา พุ้น เอธิโอเปีย หรือว่าเป็นคนป่าอยู่หม่องใดก็ซ่าง เวลาบุคคลผู้ใดผู้หนึ่งตายจากกัน ก็มีความฮ้องไห้เสียดายกันคือเก่าอยู่ นั่น บ่ได้ว่าสิมากำหนดใส่แต่คำว่าพุทธศาสนาเด้ แม้แต่สัตว์ บาดนี้ มันสิศาสนามาหม่องใด เวลามันตายจากกัน มันก็ไห้ก็ฮ้องก็โหยหวนหากัน นี่คือความจริง คำว่าธรรมนี่เป็นสากลโลก เป็นสากลจักรวาล บ่ได้มาผูกขาดว่าธรรมะนี่ต้องอยู่ในพุทธศาสนา พุทธศาสนาเป็นหนทางแห่งความจริง บาดนี้ เป็นหนทางของผู้รู้ เป็นหนทางของการดำเนินชีวิตอย่างผู้รู้ รู้หยังก็รู้ธรรมนั่นแหละ รู้ความจริงของทุกชีวิตสรรพสิ่ง ทุกสรรพสัตว์พร้อม บ่ได้เกี่ยวกัน คำว่าพระพุทธเจ้าก็บ่ได้หมายเอาบุคคลเด้ บ่ได้หมายเอาบุคคล หมายเอาความรู้แจ้งเห็นจริงจากความเป็นจริงของทุกสรรพสิ่ง คือธรรมนั่นเอง แล้วนำความรู้แจ้งเห็นจริงของทุกสรรพสิ่ง ออกมาทรงแสดง สั่งสอน บอกแนวทางการดำเนินชีวิต ให้ทุกคนเข้าถึงความจริง จึงเอิ้นว่าพุทธศาสนา บ่ได้เกี่ยวกันเลย เห็นบ่วะ บ่มีความเชื่อเกี่ยวกับว่ามีเทวดาอินทร์พรหมหรือพระเจ้ามาเสกให้คนทุกข์ หรือเสกให้คนรวย หรือดลบันดาล หรือประทานความทุกข์ ความจน ความร่ำ ความรวย ให้คนหูหนวกตาบอด หรือตกอยู่ในที่แห้งแล้งอดอยาก หรือตกอยู่ในที่สมบูรณ์ บ่ได้เกี่ยวกับพระเจ้า ว่าสิเฮ็ดน้ำเค็ม หรือสิเฮ็ดน้ำจืด บ่ได้เกี่ยวกับต่างๆ นานาที่โวหารสำนวนที่เขาเว้ากัน คือเทวนิยม พวกเฮาบ่มีเทวนิยม โดยหลักความจริงในพุทธเจ้าที่สั่งสอนแสดงมานี่ คือว่าสัตว์โลกเป็นไปตามกระทำของเจ้าของเอง ผู้ใดกระทำสิ่งใดย่อมได้สิ่งนั้น นี่คือเหตุของมัน เหตุแห่งการกระทำ ถ้าคนกระทำดีโดยสัมมาทิฏฐิก็ย่อมได้ดีโดยสัมมาทิฏฐิ ทำเลวโดยมิจฉาก็เป็นไปตามความเลวของมิจฉา บ่ได้เกี่ยวกับพระเจ้า บ่ได้เกี่ยวกับเทวดาอินทร์พรหมนะ อาศัยเพียงแต่ว่า บัดนี้ ในคำว่าพระพุทธเจ้านี่ เฮาเข้าใจว่าเป็นบุคคล แต่ว่าอาศัยรูปร่างของบุคคล ที่เพิ่นรู้ความจริงแล้ว ออกมาเว้าซื่อๆ พุทธศาสนาเป็นแนวทางเดินของกาย วาจา และความคิด ถ้าเฮาศึกษาความคิดให้ดีๆ เด้ ที่เพิ่นว่าใจ ที่เพิ่นว่าจิตนั่น เฮาบอกโลดว่า คือความคิดนั่นแหละ ลองศึกษาความคิดของเจ้าของให้ดี ที่เฮาเคยมีความยึดมั่นถือมั่นมาเก่าก่อนนั้น เฮาเข้าใจว่ามีผีสางนางไม้ เทวดา อินทร์พรหม หรือพระเจ้า เป็นผู้เสกความสุขและความทุกข์ เป็นผู้ดลบันดาลสุขทุกข์ให้ทุกๆ คนได้ นี่แหละจั่งว่าพุทธศาสนาจึงเป็นหนทางเดินให้เข้าถึงความจริง จึงเรียกว่าพุทธะ แปลว่าผู้รู้ ถ้ามันรู้แล้ว มันก็ตื่น ตื่นจากความหลับใหลที่เคยมีความงมงายเชื่อมาก่อน โดยหาเหตุผลบ่ได้ อันอื่นๆ แต่เก่าเฮา โดยเฮาเกิดขึ้นมานี่ ก็คือว่านั่นแหละ ผู้เฒ่าผู้แก่ พ่อแม่ปู่ย่าตายายก็บ่ได้รู้ความจริง จึงมีการปลูกฝังกันโดยบ่ได้ตั้งใจว่าปลูกฝัง แต่ว่ามันเป็นมาเองโดยประเพณีนิยมในการเข้าไปขอร้องอ้อนวอนศาลปู่ตา อันนั้นก็เอิ้นว่าเทวนิยมอันหนึ่งคือกัน ผีตะเคียน ผีนางไม้ ผีต้นกล้วย หรือพญานาค หรืองู ไปจั่งซี้ เข้าใจว่าพญาครุฑหรือนกจั่งซี้ สิมาปกป้องนั่นนี่ให้ได้ เข้าใจว่าได้แข้วเสือไฟ ได้แข้วช้าง งาช้าง ได้ต้นไม้อันนั้นอันนี้เป็นมงคล เข้าใจว่าสิ่งเหล่านั้นเหล่านั้นบ่ สิมาเฮ็ดให้คนมีความสุข มาเฮ็ดให้เจ้าของสมหวังบ่ เข้าใจว่าเครือเขาหลงบ่ หรือนวดเมตตาบ่ เข้าใจว่านวดเหล่านั้น หรือเครือเขาหลงเหล่านั้นบ่ สิมาเฮ็ดให้คนฮัก คนนิยมเจ้าของเอง นี่คือความงมงายที่ถูกฝังมาโดยบ่แม่นว่าฝัง แต่ว่ามันเกิดมามันก็ซึมซาบเอาโดยธรรมชาติของมันเอง เพราะว่าสัตว์โลกเป็นไปตามกรรม การกระทำของเฮาเองบ่ได้เป็นไป สิพูดถึงว่าโดยอดีตชาติก็ได้ พวกเฮาบ่ได้เป็นไปในการดำเนินชีวิตทางพุทธศาสนา เฮาก็เลยบ่ได้รู้อิหยังมาก เมื่อเข้ามาเข้าสู่คำว่าพุทธศาสนานี่ หนทางเดินของผู้รู้นี่ เฮาก็จั่งสามารถได้ความสงสัยเหล่านี้ได้ ความสงสัยว่าเนี่ย แต่ว่าเฮาต้องศึกษาความคิดของเจ้าของให้ดีเด้ ในสิ่งที่เฮาเคยยึดมั่นถือมั่นที่คิด ตึกตองไว้เก่าก่อนนี่ หรือสงสัย เฮาเคยไปอธิษฐานขอ ไปขอศาลปู่ตา ขอศาลเจ้าบ้าน ขอศาลหลักเมือง ขอท้าวเวสสุวรรณ ขอพญานาค ของู ขอนก ไปจั่งซี้ ให้เขามาปกป้องคุ้มครองเจ้าของ ให้เขามาดลบันดาลความรวยให้เจ้าของ ความสมหวังของเจ้าของเอง นี่แหละ ที่ทุกๆ คนเกิดมาก็เห็นแนวนี้โลด เลยซึมซาบเองโดยธรรมชาติอัตโนมัติของมันเอง เพราะว่าเฮาบ่สั่งสมความจริง เฮาบ่สั่งสมธรรมะในพุทธศาสนามา เฮาก็เลยต้องตกค้างไปเรื่อย ตกค้างไปเรื่อย ผู้เพิ่นศึกษามาโดยนั่น บรรลุธรรมอรหันต์ตั้งแต่เป็นเด็กน้อยก็มีนั่น เป็นหยัง เพราะว่าเขาเจ้าศึกษาและสั่งสมสิ่งเหล่านี้มา มีทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา และอุเบกขา ถ้าจะพูดโดยคำว่าทานจั่งซี้ ศาสนาอื่นๆ ก็ทานได้เด้ล่ะ บ่ได้มาผูกขาดเฉพาะในพุทธศาสนา คำว่าทาน คริสต์ก็ทานได้ อิสลามก็ทานได้ ฮินดูก็ทานได้ แน่ บ่ได้มาผูกขาดว่าเฉพาะทานต้องทานในพุทธศาสนาเด้ แต่สัตว์มันก็ยังทานกันได้ นั่น เห็นบ่ล่ะ มีศาสนาหม่องใดล่ะ อย่าเข้าใจแต่ว่าทานนี่ต้องเกิดในศาสนา อย่าเข้าใจเฉพาะว่าศีลนี่ต้องเกิดในศาสนา ศีลคือการไม่เบียดเบียนทำร้าย ทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ นี่ศีล อิสลามก็บ่ฆ่าไผได้เด้ล่ะ ซอยเหลือซึ่งกันและกันได้เด้ล่ะ คริสต์ก็บ่ฆ่าไผได้ ทานได้คือกัน ช่วยเหลือ มีความเมตตา รักปรารถนาและหวังดีซึ่งกันและกันได้ มีเมตตา คือมีความรักต่อกันได้ กรุณาช่วยเหลือต่อกันได้ มุทิตา มีความยินดี เวลาผู้อื่นได้ดีต่อกันได้ มีอุเบกขาต่อกันได้ เนี่ย มันเกี่ยวกับศาสนาอยู่บ่ล่ะ นี่แหละจึงว่าหลักธรรม หลักธรรม บ่ได้เกี่ยวกันเด้บัดน่ะ ถ้าพูดถึงว่า พระพุทธเจ้าเฮา โดยอาศัยวัตถุ วัตถุธาตุคือบุคคล ตอนนั้นว่าบุคคล เพิ่นก็บ่เสกหยังให้ไผได้แหม บ่ได้เสกอิหยังให้ไผได้ บ่ได้ดลบันดาลให้ผู้นั้นสุข ให้ผู้นั้นทุกข์ ผู้นั้นสมหวัง ผู้นี้ผิดหวัง ให้ผู้นั้นเป็นโรค ให้ผู้นั้นป่วย ให้ไปเกิดอยู่ในที่ที่มีสงคราม ให้ไปเกิดอยู่ในที่ที่มีโรค สัตทันตรกัป มันก็บ่ได้ดลบันดาลว่าให้ผู้นั้นไปเกิดในสัตทันตรกัป กัปที่มีสงคราม หรือสถานที่ที่มีสงคราม โรคันตรกัป เพิ่นก็บ่ได้ดลบันดาลว่าผู้นี้จะต้องไปเกิดอยู่หม่องมันมีโรคภัยไข้เจ็บหลายๆ เด้อ นะ บ่ว่าจั่งซั้น ทุพพิคันตรกัป เพิ่นก็บ่ได้ดลบันดาลว่าให้ไปเกิดอยู่หม่องทุกข์ยาก หากินลำบาก และจั่งว่าสัตว์โลกมันเป็นไปตามกรรม คือการกระทำของเจ้าของเอง การกระทำของเจ้าของเองนั่นแหละ เป็นไปตามกิเลสวัฏ คือความอยาก ความเห็นแก่ตัว เมื่อมีความอยาก ความเห็นแก่ตัว การกระทำนั่นเลยเอิ้นว่ากรรมวัฏ เพื่อความเห็นแก่ตัวนั่นเอง เมื่อถึงที่สุดแล้ว การกระทำสิ่งใดได้ทำลงไปแล้ว ก็เลยเอิ้นว่าวิบากวัฏ หมุนเข้าสู่สิ่งตัวเองกระทำนั่นแหละ เวียนเข้าไปหั่นเองนั่นแหละ คำว่าพุทธะนี่ แปลว่าผู้รู้ ผู้ตื่น นะ ผู้รู้ ผู้แจ้ง รู้แจ้งเห็นจริงตามความเป็นจริงโดยธรรมชาติของความเกิดและความดับ นี่คือธรรมชาติ จึงเลยว่าพุทธศาสนา ศาสนาอื่นก็ทานกันได้อยู่เด้ล่ะ เนาะ บ่ได้ต้องผูกขาดว่าต้องเป็นศาสนาพุทธ ศาสนาอื่นก็ทำความเคารพกันได้เลยล่ะ ถ้าว่าเคารพกราบไหว้ก็ดี บ่ได้ว่าผูกขาดว่าต้องเป็นศาสนาพุทธจั่งสิก้มกราบบ่ จั่งสิยกมือไหว้บ่ บ่แม่น นี่แหละคือธรรมเป็นสากลโลกอยู่แล้ว เป็นสากล ถ้าผู้ใดเข้ามาศึกษาทางนี้แล้ว สิฮู้ทางออกจากสิ่งที่ตัวเองกำลังทุกข์อยู่ แต่ว่าบ่รู้ว่าตัวเองทุกข์ ทุกศาสนา บาดนี้ ถ้าจะพูดถึงศาสนา มีความเจ็บไข้ได้ป่วยคือกันอยู่แหม บาดนี้พูดถึงว่าผู้บ่มีศาสนาคือสัตว์ สัตว์ก็ป่วยแหม สัตว์ก็ไข้ก็ป่วยคือกัน หิวคือกัน สัตว์ก็พลัดพรากจากสิ่งที่มันรักคือกัน นะ บ่ได้มาว่าต้องเฉพาะพุทธเด้บาดนี้ มันเป็นชื่อซื่อๆ เด้อันนี้ ตัวนี้ แต่ความจริงเนี่ยนะ ความจริงของโลก ความจริงของทุกสรรพสิ่งนั่นน่ะ ทุกคนเกิดมา มีความเจ็บไข้ได้ป่วยเป็นธรรมดา นั่น บ่ได้เอิ้นว่า บ่ได้ผูกขาดเฉพาะศาสนาพุทธเด้อ ทุกชนชาติในสัตว์โลกนี้ เกิดมามีความเจ็บไข้ได้ป่วยเป็นธรรมดา มีหิวเป็นธรรมดา มีความร้อนและหนาวเป็นธรรมดา สุดท้ายก็คือมีความตายเป็นธรรมดา เสมอกันเบิด บ่ได้ตายเฉพาะพุทธศาสนาเด้ ตายทุกอันเลย มีความจากกันเป็นจั่งซี้ ก็คิดฮอดกันนะ ศาสนาอื่นบ่คิดฮอดกันบ่ ความจากกันเป็นและความจากกันตายนี่ มีความอกหัก ผิดหวัง สมหวังเสมอกัน บ่ได้เกี่ยวกับคำว่าพุทธศาสนาเด้ นั่น นี่คือธรรม คือความจริง ดังนั้นจึงชี้ลงมาว่าพุทธะ พุทธะนี่ ศาสนาแห่งผู้รู้ความจริง บัดนี้ คำว่าศาสนานี่บ่แม่นแต่คำว่าต้องเป็นคนพุทธ โดยมีสำเนาทะเบียนบ้านพุทธเด้ หนทางเดินสู่ความรู้แจ้งเห็นจริงตามความเป็นจริง โดยธรรมชาติในพุทธศาสนานั้น บ่ได้มาผูกขาด ถ้าว่าอยู่ในนี้ ผู้ใดก็เอาไปได้ ผู้ใดก็เอาไปใช้ดำเนินชีวิตของเจ้าของได้ ไผก็มีลมหายใจคือกันนี่นะ ศาสนาอื่นๆ ก็มีลมหายใจอยู่เด้ล่ะเนาะ หิวร้อนหนาวคือกันอยู่แหม มีความโศกเศร้าจากความอกหักผิดหวัง หรือจากความพลัดพรากจากสิ่งที่รัก พ่อแม่ตาย ลูกเต้าเหล่าหลานตาย หมาตาย จั่งซี้ มันก็ไห้นำอยู่ เนี่ย โศกเศร้าเพราะว่าสิ่งที่รักอยู่แหม ของหาย อิหยังก็ซ่าง ก็โศกเศร้าเพราะว่าสิ่งที่รักได้คือกันอยู่แหม นี่แหละจั่งว่า ทุกคนก็ปรารถนาสุขเสมอกัน บ่ได้เรียกว่าศาสนาเลย นี่แหละจึงเรียกว่าธรรมะ ธรรมะคือความจริงของทุกสรรพสิ่ง บัดนี้ จริงของทุกสรรพสิ่ง คือต้องดับสูญและสลายไป คนเฮาทุกข์กับสิ่งที่ดับสูญและสลายไปเนาะ พ่อแม่ตาย ปู่ย่าตาย ลุงป้าอาอาวตาย ลูกเต้าเหล่าหลานตาย ผัวตาย เมียตาย ฮ้องไห้นำกันเสมอกันอยู่เด้ บ่ได้เกี่ยวกับศาสนาอื่นๆ นี่คือพูดถึงเรื่องธรรมะ บ่ได้พูดถึงเรื่องศาสนานั่นดีหรือไม่ดีนะ นี่พูดถึงธรรมะคือความจริงของทุกชีวิตสรรพสิ่งสรรพสัตว์ ของต้นไม้และภูเขาพร้อม ต้นไม้นั่นเกิดมาแล้ว ก็บ่เที่ยงแท้แน่นอนคือกัน สุดท้ายแล้วมันก็ตายคือกันนะ นั่น นี่คือธรรมะ นี่คือความจริง ความจริงของต้นไม้ ความจริงของอากาศคือกัน เดี๋ยวก็ร้อน เดี๋ยวก็หนาวนั่น อนิจจังบ่ล่ะ สุดท้าย คำว่าร้อนแล้วก็มาหนาว อนัตตาก็อยู่ในหั่นล่ะ ในร้อนในหนาวนั่นแหละ อนิจจังบ่ล่ะ เป็นจั่งซั้น แล้วจั่งว่าเฮ็ดจั่งใดเฮาสิเข้าถึงความจริงได้ ฉะนั้นเฮาต้องศึกษาความคิดของเจ้าของให้ดี ความคิดที่มันจด มันจำ สัญญาอารมณ์ต่างๆ ที่เฮาจดจำเอาไว้ ถ้าเฮาระลึกตามความเป็นจริงของประสบการณ์จริงของตัวเองเด้ บัดนี้ นี่คือเฮาสิหันเข้ามาศึกษาตัวเองบัดนี้ ระลึกตามความเป็นจริง ตามประสบการณ์จริงของตัวเอง ถ้าว่าสัตว์โลกเป็นไปตามการกระทำของเจ้าของเอง คือกันนั่นแหละ เฮาอยากกินน้ำ เฮาก็ย่างไปตักน้ำกินเอาเอง เนาะ ก็เฮาก็ได้กินของเฮาเองที่เฮาไปตักกินเอง เฮาไปปลูกต้นไม้ ปลูกบักฮุ่ง เฮาก็ได้กินบักฮุ่งนี่นะ เฮาไปหาฮั้วหาสวนหม่องใด เฮ็ดสวนอันใด ตั้งใจจากความคิดของเจ้าของ แล้วก็เริ่มลงมือทำ ก็เลยว่าสัตว์โลกเป็นไปตามกรรม เจ้าของเฮ็ดอันใดก็ได้อันนั้น แต่คนทั้งหลายบัดเข้าใจว่ามีเทพเทวดาอินทร์พรหมพญานงพญานาคพญาครุฑ เทพเทวดาสิ่งศักดิ์สิทธิ์อินทร์พรหมพระเจ้า เสกสรรดลบันดาลให้สิ่งนั้นสิ่งนี้ ประทานพรให้จั่งซี้ แล้วศึกษาความจริงตามนี้โลดว่า เฮาก็เคยขอมาแล้วมากมาย หมู่ทั้งหลายอันที่ว่าคริสต์หรืออิสลาม ก็เคยขอร้องอ้อนวอนให้พระเจ้าดลบันดาลสิ่งนั้นสิ่งนี้ให้ ให้คิดตามความเป็นจริงโลดว่า สิ่งที่ตัวเองขอนั่นได้มาหรือยัง ได้จริงตามที่ขอบ่ ขอจริงๆ นี่แหละ ให้คิดถึงว่าสิ่งที่เจ้าของเคยขอ ผู้คนบ่ต่างจากการขอความสุข ขอความร่ำรวย ขอความสมหวัง ขอหยังแหน่ ขอเงิน ขอบ้านหลังใหญ่ ขอที่อยู่อาศัยที่หรูหรา ขอยศถาบรรดาศักดิ์ และอำนาจ อันนี้พูดถึงธรรมะนะ พูดถึงความจริงในชีวิตจริงของแต่ละคนว่าทุกคนขอจั่งซี้บ่ แล้วก็ค้นหาความจริงในชีวิตจริงของเจ้าของอีกว่า ได้มาตามที่ขอบ่ ขอมาเท่าใดครั้งแล้วจำบ่ได้นะ ขอมาตลอดแล้ว แล้วมีสิ่งใดสิ่งหนึ่งมาดลบันดาลให้เฮาอยู่บ่ล่ะ นี่คือความจริง ให้จริงกับเจ้าของนั่นแหละ มันบ่แม่นขอแต่แค่ว่าสิถืกเลข 5 บาท 2 บาทเด้ ขอถูกแจ็คพอตหลายร้อยล้านนะ ขออำนาจ ขอยศถาบรรดาศักดิ์ ขอรถหรูหรา ขอเงินขอทอง เบิดทุกอย่าง ให้คิดถึงความจริงที่เจ้าของเคยขอ บ่ได้ว่าตั้งแต่อันพุทธศาสนาเด้ ว่าความจริงของทุกชีวิตสรรพสิ่งของโลกนี้เลย ว่าตามนี้ นี่คือเว้าเรื่องธรรมะ เว้าเรื่องความจริงของโลก บ่ได้เว้าเรื่องศาสนาใด ทุกศาสนามีลมหายใจเสมอกัน หิวข้าวหิวน้ำคือกันนั่นแหละ เจ็บไข้ได้ป่วยคือกัน บัดนี้ นี่เว้าเรื่องศาสนาแล้ว เว้าศาสนานี่กับธรรมะ ถ้าผู้ใดคิดได้ก็หันขึ้นมาศึกษาความคิดเจ้าของเอง ที่เคยยึดมั่นถือมั่นเอาไว้ ว่าสิ่งนี้ กูเคยขอมาตลอด เคยขอนั่นขอนี่เยอะแยะมากมายจนนับบ่ได้แล้ว ก็บ่เห็นว่ามันสิได้นั่น เฮาสิศึกษา เฮาสิเห็นบัดนี้ เฮาสิละทิ้ง แล้วเฮาสินำความรู้อันเป็นธรรมชาติของจริงมัน เมื่อพิจารณาและใคร่ครวญแล้ว เฮาสิวาง วางหยัง วางความเชื่อสิ่งเหล่านั้น เชื่อว่ามีพระเจ้า มีเทวดา มีอินทร์ มีพรหม มีสิ่งศักดิ์สิทธิ์ต่างๆ นานา ดลบันดาลสิ่งนั้นสิ่งนี้ให้ เฮาสิวาง แล้วเฮาสิกลับขึ้นมาเห็นตัวเองบัดนี้ว่า เฮาอยากได้หยัง เฮาต้องเฮ็ดเอา เป็นไปตามนั้น เป็นไปตามที่เฮาเฮ็ดนั่นเอง จึงเรียกว่าสัตว์โลกเป็นไปตามกรรม นั่นล่ะ เฮาสิวางสิ่งเหล่านั้นออก สิเข้าใจว่า ทำดีไหม คนเฮาคิดดีโดยสัมมาก็ได้โดยสัมมานั่นเอง คนเฮาคิดบ่ดีเป็นมิจฉา ทำลายผู้อื่น สิ่งเหล่านั้นก็ย้อนกลับคืนมาหาเจ้าของคือเก่า นั่นแหละจั่งว่าทุกคนย้อนขึ้นมาศึกษาความคิดความเห็นของเจ้าของเอง บ่ซั้นเพิ่นสิว่าบ่ สัมมาทิฏฐิ แม่นหยังซั้นทิฏฐิ มีความเห็นถูกต้องโดยชอบธรรมนะ กลับขึ้นมาเบิ่งบัดนี้ สัมมาทิฏฐิ ศึกษาความคิดบ่ล่ะบัดนี้ ศึกษาความคิด คิดตามความเป็นจริง คิดไปตามธรรมที่เกิดขึ้น เรียกว่าตามจริงนั่นแหละ ที่เกิดขึ้น ธรรมคือชีวิตจริงของเฮาเอง แต่ว่าเฮามองข้ามมัน ทุกคนเกิดมาเจ็บไข้ได้ป่วย ทุกคนเกิดมาหิวร้อน ทุกคนเกิดมาพลัดพรากจากสิ่งที่รัก และทุกคนเกิดมานี่บ่ทันได้ตายดอก แต่ว่าย้านตาย นั่นความจริงบ่ล่ะ จั่งซั้น เฮ็ดจั่งใดเฮาสิพ้นจากความบ่เกิด ในเมื่อมีความเกิดก็ต้องมีความบ่เกิดได้คือกันนะ ฉะนั้นหลักที่สอน บัดนี้ พระพุทธเจ้า ตอนแรกเฮาก็หมายเอาว่าเป็นบุคคล เป็นรูปร่างลักษณะหน้าตา ที่จริงพุทธเจ้าคือเจ้าแห่งผู้รู้ แต่ว่าก็อาศัยบุคคลนั่นแหละออกมาแสดงก่อน เลยเอิ้นว่าพระพุทธเจ้า เพิ่นเป็นผู้นำหลักแห่งความจริงนี่ออกมาเผยแผ่แก่ชาวโลก แก่หูแก่ตาของชาวโลกนั่นเอง ถ้าเฮาบ่ถือตนถือโตอย่างอื่น ไผก็ตาม ที่เข้าใจว่าเจ้าของเป็นศาสนาใดก็ตาม นำหลักอันนี้ไปพิจารณาตามความเป็นจริง ให้ปราศจากอภินิหารต่างๆ เพราะอภินิหารต่างๆ บางอย่างที่เขียนเข้ามาในพระไตรปิฎก มันก็เวอร์เกินจริง พุทธเจ้าเพิ่นบ่ได้ยกย่องปาฏิหาริย์ เพิ่นยกย่องความจริงต่างหากล่ะ อย่าหันเข้าไปสู่ปาฏิหาริย์เด้ ทุกศาสนามีปาฏิหาริย์เบิดบัดนี้ แต่ว่าโดยปาฏิหาริย์เฮาเกิดมาเฮาเห็นหรือยังนี่นะ ให้หาความจริงตัวนี้อีกมาเป็นเครื่องเทียบ นั่นแหละ อย่าพากันจินตนาการ ยึดติดความคิดโดยจินตนาการ ว่าอันนั้นอันนี้ดลบันดาลให้ ศาสนาอื่นก็ตาม พุทธก็ตาม ว่าสิ่งนั้นสิ่งนี้ดลบันดาลให้ ที่จริงแล้วมันเลยบ่ได้เกี่ยวกันกับเรื่องอภินิหาร ถ้าเฮาคิดถึงความเป็นจริงแล้ว เฮาอยากกินน้ำ เฮาก็ย่างไปกินน้ำเอาเองนี่นะ ถ้าว่ามีพระเจ้า หรือสิ่งศักดิ์สิทธิ์ดลบันดาลให้กิน ขันน้ำน่ะมันก็ลอยมาหั่นตั๊ว ก็ขอร้องอ้อนวอนได้ ขันน้ำ โอ้ย อยากกินน้ำเด้ พระเจ้าเอาน้ำมาให้ เทวดาเอาน้ำมาให้แหน่ พระอินทร์พระพรหมเอาน้ำมาให้แหน่ พญานาคเอาน้ำมาให้แหน่ นกคุดเอาน้ำมาให้แหน่ บ่เห็นว่าผู้ใดสิเอามาได้ มีต้องย่างไปกินเอาเอง ไปตักเอาเอง จั่งว่าถ้าเฮาศึกษาคำว่าพุทธะนี่ ผู้รู้เด้นี่ รู้หยัง รู้ความจริงโดยธรรมชาติของมัน ทุกอย่างเกิดขึ้นแล้วดับไปเบิดนั่นแหละ อนิจจัง ทุกขัง อนัตตา ถ้าเฮามาเห็นสิ่งนี้ เมื่อมีความเกิด ก็ต้องมีความบ่เกิดแหม แล้วเฮาก็ต้องหาสาเหตุของมันว่าผู้อยู่เบื้องหลังของความเกิด ผู้อยู่เบื้องหลังของความทุกข์คือหยัง หันเข้ามาศึกษาความคิดของเจ้าของ ความอยากและความยึดนี่เองนั่น เป็นสมุทัยล่ะ ความอยากของเจ้าของนี่แหละ ที่เฮ็ดให้เฮาดิ้นรนขวนขวาย หาไป หาในทางมืดๆ หมายถึงหาโดยไสยศาสตร์ ก็คือหาโดยการขอนั่นเอง ก็มี ไปทางใดก็จุดธูปเทียนขอ ทานหยังก็จุดธูปเทียนขอ จั่งซี้ และอยากให้คนรักคนหลงจั่งซี้ ก็ไปหาเครือเขาหลงมั่ง ไปหานวดหาเสน่ห์ยาแฝดยาหยังมา หลายอย่าง นี่คือหลงใหลแบบหลายชั้น พุทธเจ้าเพิ่นก็สอนไว้อยู่ ถ้าเฮาเป็นคนมีทาน มีศีล มีภาวนา เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา และอุเบกขา บ่ต้องไปเอิ้นผู้ใดมาดอก มาฮักเจ้าของ เขาหังมาเอง เฮาเป็นคนมักช่วยเหลือบุคคลผู้อื่น เป็นคนที่สงสารกัน มีอันใดพอซอยได้ซอย นั่นกรุณาล่ะ เป็นคนที่อิจฉาริษยา เวลาผู้ใดได้ดีก็ตาม เอิ้นมุทิตานะ ยินดีร่วมกันนะ ของบางอย่างที่มันบ่อาจสามารถซอยได้ ก็เป็นคนที่วางอุเบกขาได้ เฉยๆ คือบ่เข้าไปยุ่งซะ จั่งซี้ เนี่ย ถ้าเฮาคิดถึงความจริงตัวนี้ได้ บ่หาแต่ไปเอิ้นคนมาดอก หลายๆ อย่างที่พวกเฮาบ่เข้าใจ บางคนก็ขายเสน่หยาแฝด ขายนวดเมตตา ขายคือเขาหลง คือหลวงตาสินเพิ่นว่า สาวแม่ฮ้างขายยาเสน่ห์ว่าซั่น พวกเขาแปลดีๆ เด้อ เจ้าของก็ยังบ่มีผัวนะ มันสิไปขายแล้วไผสิมาเอาเนาะ แล้วก็บรรยายสรรพคุณเนาะ อุ้ย อันนี้ดีนี่ ผัวรักผัวหลงจังซั่นจังซี่ บัดเฮาถามคืนว่า เจ้ามีผัวอยู่บ่ บ่ แน่ เจ้าคือบ่ไปหาผัวมันได้ซะก่อน จะมาขายยาเสน่ห์ จังสิเข้าใจว่าผัวรักผัวหลงเนาะ ก็คือเขาหลงก็คือกันบัดนี้ อิหยังที่ว่านั่นล่ะ ถ้าบ่หลงเขามันบ่ไปหามาเด้เนาะ นี่เบิ่งนี่มันหลายชั้นอยู่เด้ อันคำว่าอวิชชา อวิชชานี่ คำว่าความบ่รู้นั่นเอง ความบ่รู้ของเฮาในความจริง ความบ่รู้ของเฮาในคำว่าธรรมนั่นเอง หลายชั้นเด้ คือเขาหลง อุ้ย พากันแสวงหาว่าซั่น เสียเงินเสียทองไปหาอาจารย์นั่นอาจารย์นี่ แม่นบ่ล่ะ ลงนะหน้าทองว่าซั่น มีแต่หมอที่มันสิลงให้ จักว่าล่ะ นะ อยากไปใหญ่ศีล พวกเจ้าก็ไปเสียมาแล้ว 5-6 พันอยู่ ว่าแม่นบ่ จังซั่นแหล้ว แม่นหรือบ่แม่นล่ะ ถ้าบ่หลงเขาบ่ไปหามาเด้ เดี๋ยวมื้อนั้นเนาะ คือเขาหลง อิมะลิ มึงยังหาอยู่บ่เดี๋ยวนี้ หามาแนวใดกูเป็นตาได้ดอก แต่กูก็ย้านอยู่ มึงก็เลย หน้าบักใหญ่เปิงเคิงอยู่ จังซั่นแหล้ว มึงสิเอาหยังมาทา เขาจังสิมาหลงมึง เนาะ แต่ว่าแนวฉาบหน้าก็สีทีโอเอกับรุ่นกระป๋องใหญ่พุ้นดี แปรงทาสีบักใหญ่ตัว ตรวจก็บ่เต็มจักเทื่อ ลิปจังซี่ ต้องทาข้างบนนี่สองอัน จังสิพอ ข้างล่างอีกสองอันเคิง จังซั่นแหละ พูดถึงว่าประเภทเครือเขาหลง หรือว่าขายยาเสน่ห์ สาวแม่ฮ้างขายยาเสน่ห์ มาคิดพ้อมันก็อยากหัวเด้ แต่ไปโฆษณาสรรพคุณว่าดีจังซั่นจังซี่ ผัวฮักผัวหลงอยู่ฟังความเจ้าเด้ ว่าซั่น ว่าเขาถามคืนว่าเจ้ามีผัวอยู่บ่ บ่ ว่าซั่น เป็นตาเซื่ออยู่บ่ซั่น เนาะ นั่นแหละ เครือเขาหลงก็คือกัน ถ้าบ่หลงเขามันสิพากันไปเฮ็ดบ่ ลงนะหน้าทองก็คือกัน ลงไปเฮ็ดหยัง เมตตาว่าซั่น สักไปแล้วแล่นหาผู้นั้นอยู่ว่าซั่น แล่นหา มันมีแต่คนแล่นหนีเนาะ เขาย้านลายตำทายอยู่ เขาย้านลายตำทายอยู่ ตั้งแต่หน้าท้องแตกก็พอแฮงแล้ว ยังมาสักแนวละลายใส่อีกอยู่ เรื่องสั้นล่ะ นั่นก็คือคำว่าบ่รู้ คำว่าอวิชชา คือความบ่รู้จริง คือความบ่รู้ธรรม คือความบ่รู้ของจริง เฮ็ดให้คนเฮาหลงแสวงหาสิ่งนั้นสิ่งนี้เด้ แสวงหา ถ้าเฮาเข้ามาศึกษาธรรมะของพระพุทธเจ้าแล้ว ธรรมะของท่านผู้รู้ ผู้รู้ได้แจกแจงไว้แล้ว แต่ว่าให้ตัดอภินิหารออก อภินิหารมีบ่ต่างกันดอก เขียนเสริมเติมแต่งเข้ามาเยอะนะ อภินิหารน่ะ มีการเหาะเหินเดินอากาศ อันอื่นๆ ศาสนาอื่นก็มีการเหาะเหินเดินอากาศคือกัน มีการดลบันดาลอันนั้นอันนี้ให้คือกัน มีคือกันเด้ นั่นแหละให้ตัดออกซะ อันอภินิหารทั้งหลาย ถ้าเฮามาเห็นโดยความจริงว่าทุกสิ่งทุกอย่างนี่เกิดขึ้นแล้วย่อมดับไป ความเกิดเป็นทุกข์ ทุกข์เพราะว่าหยัง ทุกข์เพราะว่าความหิว ร้อน หนาว เจ็บไข้ ป่วย ไม่สบาย พลัดพรากจากสิ่งที่รัก และตายนี่นะ นี่คือความจริงแหละบาดนี้ บ่เกี่ยวกับศาสนาบาดนี้ ทุกชีวิตสรรพสัตว์เป็นแบบนี้เบิด ถ้าเฮาเห็นความจริงอันนี้แล้ว เฮาก็สิบ่ดิ้นรนทะเยอทะยาน หรือมีความรังแกข่มเหง เบียดเบียนทำลายกันด้วยความเห็นแก่ตัว ทุกคนปรารถนาสุขด้วยกันทั้งนั้นเลย ก็เลยมีความเห็นแก่ตัว โดยหารู้ความจริงไม่ นี่ ความจริงโดยอนิจจัง อทุกขัง อนัตตา ความจริงของสรรพสิ่งเปลี่ยนแปลงไป ความจริงของสรรพสิ่งทั้งหลายที่เป็นทุกข์ที่ยึดกับร่างกาย ความจริงของสรรพสิ่งที่ต้องเสื่อมสลาย ดับไป ตายไป ขาดไป หายไปนั่นเอง แต่เฮาเข้ามาตัวนี้แล้วบัดนี้ ความจริงโดยว่าสัตว์โลกย่อมเป็นไปตามกรรม เฮ็ดเลวก็ต้องไปตกสู่ที่เลว เฮ็ดดีก็ได้ดีนั่นเอง จั่งว่าทุกคนหันเข้ามาศึกษาตัวเองให้ดี อันใดอยู่เบื้องหลังแห่งความทุกข์ ความอยากนั่น และความยึดนี่เอง อยากหยัง อยากได้ดังใจตัวเอง อยากให้เป็นไปตามอารมณ์ความรู้สึกตัวเองที่ยินดีที่พอใจนั่นเอง จึงมีความยึด ยึดไปตามสิ่งที่อารมณ์เจ้าของพอใจ ก็คือกามุปาทาน อยากให้มันถูกใจ เอิ้นว่ากามุปาทาน ถูกใจทางตาในการเห็นรูป รูปร่างลักษณะหน้าตาความยิ้มแย้มแจ่มใสแบบนี้ เนี่ย ทิฏฐุปาทานตามความคิดเห็นของเจ้าของเองนี่แหละเป็นใหญ่ สีลัพพตุปาทาน เอาแบบว่าเคยได้ยินได้ฟังได้เห็น เนี่ย อยากได้แบบนี้นั่น เป็นสั้น อัตตวาทุปาทาน สิ่งที่ความรู้สึกของเจ้าของแสดงออกในภายในนี่เอง เป็นตัวตนที่แท้จริงของเฮา อัตตวาทุปาทาน อัตตะแปลว่าตัวตน วาทุแปลว่าคำพูดที่ยึดมั่นถือมั่นในความรู้สึกแห่งตน นี่เอิ้นว่าอัตตวาทุปาทานเด้อ บ่แม่นคำที่ไปแต่งปรุงขึ้นมาโดยการเขียนหนังสือ บ่แม่นนั่น ให้ศึกษาความคิดของเจ้าของจั่งว่า หันเข้ามาเบิ่งความรู้สึกเจ้าของโลดบาดนี้ และอิหยังกะซ่าง คำว่าวิญญาณก็คือความรู้สึกนั่นแหละ วิญญาณตา หู จมูก ลิ้น กาย ใจ ความรู้สึกที่พอใจนั่นเอง ความรู้สึกที่พอใจในการเห็น การได้ยิน การได้ฟัง การได้กลิ่น การสัมผัส กระทบ รู้สึกพอใจนะ วิญญาณ ความพอใจตัวเดียวนั่นแหละ ราคะก็แม่น ก็อารมณ์มันนั่นแหละ ย่อพระไตรปิฎกให้โลดบาดนี้ วิญญาณตัวนี้แหละ ขันธ์ห้าก็อันนี้แหละ ลงมารวมอยู่นี่แหละ วิญญาณตา หู จมูก ลิ้น กาย ใจ ความยินดีพอใจ เมื่อความยินดีพอใจมาแล้ว ก็ย่อมแสวงหาให้ถูกตามที่ตัวเองพอใจ เห็นบ่ล่ะ ตัวนี้ นี่แหละผู้อยู่เบื้องหลังแห่งความทุกข์ ผู้อยู่เบื้องหลังของวัฏฏะ ผู้อยู่เบื้องหลังของราคะทั้งหลาย ก็คือความรู้สึกของเจ้าของเองที่ในความพอใจ เฮ็ดจั่งใดเฮาสิหยุดมันได้ ก็ในเมื่อเฮารู้ผู้อยู่เบื้องหลังแล้ว สาเหตุแห่งทุกข์สมุทัยนั่นแหละ เฮาฮู้แล้ว จึงพยายามหยุดคิดปรุงแต่งนะ รู้ธรรมแล้ว คำว่าธรรมคือรู้ความจริง ความจริงของทุกสรรพสิ่งเกิดขึ้นแล้วดับเบิด ความจริงของทุกสรรพสิ่ง ผู้ใดก็ปรารถนาสุขคือกัน เฮ็ดจั่งใดสิสุขโดยบ่ต้องไปเบียดเบียนกัน เนี่ย นี่ธรรม นี่คือความจริงอันหนึ่ง นั่นแหละ จึงหันเข้ามาศึกษาความคิดของเจ้าของ ในเมื่อรู้แล้วว่า ทุกคนเป็นทุกข์เพราะความคิด เฮ็ดจั่งใดเฮาสิหยุดความคิดได้ เพื่อไม่ให้เกิดความรู้สึกในความพอใจและไม่พอใจ ทุกคนมีลมหายใจ บ่เกี่ยวกับศาสนาใดเด้บาดนี้ บาดนี้เว้าเรื่องธรรมะ บาดนี้ เว้าเรื่องธรรมะ คือความจริง ทุกคนมีลมหายใจ เฮารู้แล้วว่าทุกข์เกิดขึ้นจากสิ่งใด เฮารู้แล้วว่าสาเหตุแห่งทุกข์เกิดจากความคิด คิดหยัง คิดอยากนั่นอยากนี่ให้เป็นไปได้ดังความพอใจตัวเอง ความอยากและความยึด เนี่ย บ่เกี่ยวกับศาสนาพุทธ คริสต์ อิสลามเด้อันนี้ เกี่ยวกับความรู้สึกของตัวเองในความอยากและความยึดและความแสวงหา ทุกคนนำไปปฏิบัติได้เลย รู้ลมเข้าเนี่ย ลมเข้า นี่คือวิธีสิหยุดความคิดเพื่อให้เกิดความรู้สึก เพื่อไม่ให้เกิดความรู้สึกในความพอใจและไม่พอใจ ทุกคน บ่ได้เว้าเรื่องศาสนา ทุกคน ทุกชีวิต ถ้าอยากดับความทุกข์ได้ ให้รู้ลมเข้านี่ ลมเข้า เข้า ออก เข้า ออก จับอยู่แค่ลมหายใจแค่นั้นแหละ ใช้ความรู้สึกแห่งลมหายใจเข้าและออก แล้วเฮาสิเห็นสภาวะต่างๆ แห่งความคิด วิ่งวุ่นอยู่เลยล่ะ วิ่งวุ่นอยู่กับสิ่งที่เคยผ่านมา คืออดีตกับอนาคตเท่านั้นเอง เอาอดีตมาปรุงแต่งเป็นอนาคต ถ้ารู้ลมเข้าออก ทำให้บ่อย ทำให้มาก ทำให้ชิน เกิดความชำนาญแล้ว ความคิดนั้นก็จะหยุดไป เพราะว่าเฮาอาศัยลม อยู่ในลมนี่บ่มีความคิด บัดนี้ คอยอาศัยลมไปเรื่อยๆ ๆ แล้วเฮาสิรู้ความคิดต่างๆ เข้าไปสู่อดีต อยากให้อดีตหวนกลับคืนมาเป็นปัจจุบัน หรือปรุงอดีตไปเป็นอนาคตนะ นั่นแหละ จั่งว่าเว้าเรื่องธรรมะแหละ อันนี้ คือการรู้ลมหายใจเข้าออก หายใจเข้ารู้นี่ ยาวมั่ง สั้นมั่ง หรือสิเอาแบบเข้า ออก เข้า ออก ถ้ายังมีความเคยชิน บุคคลผู้นับถือศาสนาคริสต์ ถ้าติดพระเยซูอยู่ก็หายใจเข้าเย หายใจออกซู หายใจเข้าเย หายใจออกซู แต่อิสลามก็เอาตามชื่อผู้เป็นเจ้าของศาสนานั่นแหละ หายใจเข้าว่าจั่งซั่นแหละ มันชื่อว่าจั่งใดล่ะ นั่นแหละ หายใจเข้าเอาตามนั้น หรือจะหายใจเข้าหมู่ หายใจออกหมัดก็ได้ตั๊ว นี่วิธีหยุดความคิดบ่ให้มันปรุงแต่ง จึงคิดอยู่ในหลักเดียว นี่เฮาพูดถึงเรื่องธรรมะ เฮาพูดถึงคำบริกรรม ยังติดในบุคคลผู้เป็นเจ้าของศาสนา ผู้เริ่มต้นแห่งศาสนา ก็ใช้ชื่อนั่นแหละ เฮ็ดไปเถอะ บ่ได้มีลิขสิทธิ์ดอก ว่าลมหายใจนี่มันก็เป็นของไผของมันอยู่แล้ว เป็นหยังเฮาคือบ่หาวิธีหยุดมัน เฮาสิฮู้เองดอกว่านี่ ว่าคำว่าสมาธินี่คือหยัง จิตตั้งมั่นในความสงบ บ่ได้แม่นว่าเอาเฉพาะพุทธศาสนาเด้ ผู้ใดก็มีความตั้งมั่นในความสงบได้เบิดทุกคนนั่นแหละ สิเข้าใจคำว่าความสงบเป็นแบบใดเอง จึงหายใจเข้ายาวรู้ ออกยาวรู้ หรือสั้นรู้ ออกยาวสั้นรู้นั่นแหละ ใช้ความรู้สึกนำลมเลยก็ได้ หายใจเข้านำลมออก นำลมเข้านำลมออกอยู่จั่งซั้น สักวันหนึ่งเฮาสิพบความสงบเอง เฮาสิเห็นความจริง เฮาสิเห็นความจริงว่าเฮาทุกข์เพราะว่าความยึดในสิ่งที่เฮาคิดไว้ในอดีต คิดถึงอดีตผู้นั้นผู้นี้ ผู้นั้นตายไปแล้ว เฮาก็เป็นทุกข์กับว่า โอ้ เฮ็ดจั่งใดอยากให้เขาคืนมาเป็นปกตินะ นั่นแหละคือสาเหตุแห่งความทุกข์ เฮาสิเห็นมันเอง แล้วเฮาสิคอยหยุดความคิดเหล่านั้นได้ โดยการนิ่งอยู่ บัดนี้เฮาก็เข้าสู่ความตั้งมั่นในความสงบ ความสงบขั้นแรกคือขณิกสมาธิ ความสงบขั้นสองคือบ่ให้ถึงความสงบ คือความจำในอดีตมั่ง จำในอดีตปรุงไปหาอนาคตมั่ง ข้ามปัจจุบันเบิด และภาพนึกคิดว่าง อันหาประมาณไม่ได้ หรือความสงบอันเป็นอุเบกขานั่นเอง ก็ความสงบอันเป็นอุเบกขา ทุกศาสนากระทำถึงได้เด้บัดนี้ ทุกๆคนเลยบัดนี้ บ่ว่าแต่ทุกศาสนา ทุกๆคนทำถึงได้ ความว่างอันหาประมาณบ่ได้ หรืออุเบกขา อันภาษาบาลีว่าจั่งซั้น เฮาเว้าภาษาง่ายๆ ว่างหาประมาณบ่ได้ กว้าง ฟา ฟา ฝรั่งว่า กว้างหาประมาณไม่ได้ แล้วทุกคนก็ต้องถึงจุดนั้นได้ นั่น เป็นจั่งซั้น แล้วว่าจั่งซั้นแหละ อยากให้ทุกคนเฮ็ดไป นี่บ่ได้เว้าเฉพาะคำว่าพุทธศาสนา เว้าเรื่องธรรมะของทุกๆคนที่ต้องเจอ ทุกคนต้องพลัดพรากจากสิ่งที่รักมาแล้วทุกคนนั่นแหละ ทุกคนก็เคยไข้เคยป่วยคือกันนั่นแหละ แต่ทุกคนก็มีญาติที่ตายไปแล้วล่ะ แต่ของบ่ทันตายดอก เฮาจึงหาที่สิ้นสุดของความเกิดได้ โดยการหยุดความคิดนั่นเอง แต่ว่าเฮาสิหาหลักใดมายึดวะนี่ หลักลมหายใจนั่นเอง หายใจเข้า หายใจออก ให้รู้ลมหายใจเข้า และรู้ลมหายใจออก แล้วเฮาสิถึงความสงบเอง เมื่อถึงความสงบแล้ว เฮาสิรู้ความจริง หลายๆอย่างที่เฮาบ่รู้ ทุกคนต้องฝึกนะ เอา สมาทานซะ